بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިން ކިހިނެއް؟ މިސް އުއްމީދު ކުރަނީ ތި ހުރިހާ ކުދިން ވެސް ހަމަ ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ގްރޭޑް 6ގެ ދިވެހި ފިލާވަޅާއެކު އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ހުރަވީ ސްކޫލުން ޝަރުމީލާ މިސް. ކޮބާ، ހުރިހާ ކުދިން ފިލާވަޅަށް ތައްޔާރުތަ؟ ހިނގާ ދޯ ފިލާވަޅައިގެން ކުރިއަށްދާން. ކުރިންދުވަހު މިސް ފިލާވަޅު ނިންމާފަ ދަނިކޮށް، ކުއްޖަކާ ދިމާވެގެން ދިން ނޯޓެއް އެބައޮތް. މިސް ބޭނުން އެ ތި ކުދިންނާ ހިއްސާކޮށްލަން. ހިނގާ ދޯ ބަލާލަން އޭގަ އޮތީ ކޯޗެއްތޯ. އަހަ، މީގަ މިއޮތީ އަރަތެއް. ހިނގާ ދޯ ކިޔާލަން. ތިކުދިން އަޑުއަހާލައްޗޭ އިނގޭ. އަހަންނަކީ ކާކުކަން މިސްއަށް އިނގޭ ހެއްޔޭ؟ އަހަންނަކީ މިސްއަށް ނުހަނު ބޭނުންތެރި އެއްޗެކޭ. މިސް ފަދައިން ކޮންމެ މީހަކުވެސް އެކިއެކި ހިދުމަތް ހޯދުމުގަ އަހަރެންގެ ބޭނުން ހިފައޭ. އަހަންނާ ނުލާ ވަރަށް ގިނަ ހިދުމަތް ހޯދުމުގަ ދަތިވޭ. ބަލިވެގެން ހޮސްޕިޓަލްގަ ފަރުވާ ހޯދާނަމަ، މެމޯ ހެއްދުމަށާ ބޭސް ނެގުމަށްވެސް އަހަރެންގެ ބޭނުން ޖެހޭ. މީހުންގެ ޖީބުތަކާ، ވޮލެޓުތަކާ، ދަބަސްތަކުގަ އަހަރެން އޮންނަނީ ވަރަށް އިއްޒަތުގައޭ. މިސް އަތުގަވެސް އަހަރެން އޮވޭ. އަހަރެންގެ ބޭނުން ކުރެވޭނީ ކަނޑައެޅިފައިވާ މުއްދަތު ހަމަވަންދެނޭ. މުއްދަތު ހަމަވެ ނޫނީ ހަލާކުވެ ނުވަތަ ގެއްލިއްޖެނަމަ، ދެން ޖެހޭނީ ފޯމެއް ފުރައިގެން އަހަރެން އާކުރާށޭ. އެހެންވީމަ، އަހަރެން މީ ކޮންމެ މީހެއްގެ ވެސް ކާކުކަން އަންގައިދޭ ރަމްޒެއް. އަހަންނަކީ ކާކުކަން މިސްގެ ކްލާސް ކުދިންނަށް ވެސް އެނގޭނެ. ކޯޗެއްބާ؟ ތިކުދިންނަށް ވެސް އެނގޭނެ ވާހަކަ މީގަ މިއޮތީ ބުނެފަ. އަޅެ ވިސްނާލަބަ. އަނެއްކާ ފައިސާތަ؟ ނޫ ދޯ؟ ހިނގާ ދޯ ވިސްނާލަން. މިސް ދޭނަން ކުޑަ ވަގުތުކޮޅެއް. ކޯޗެއް ތިކުދިންނަށް ވިސްނުނީ؟ ކޯޗެއް ތިކުދިންގެ ޖަވާބަކަށް އައީ؟ ވަރަށް ރަނގަޅު. އަރަތުގެ ޖަވާބަކީ އައިޑީ ކާޑް ދޯ؟ ތިކުދިންނަށް އިނގޭތަ؟ އައިޑީ ކާޑު މީ އެކި އެކި ހިދުމަތް ހޯދުމުގަ ތިކުދިންނަށް ކިހާ މުހިއްމު އެއްޗެއްކަން. ތި ހުރިހާ ކުދިންގެ ވެސް އައިޑީ ކާޑު އޮވެއްނު ދޯ؟ އެހެންވެ މިއަދުގެ ފިލާވަޅަށް ތައްޔާރުވެލުމަށް ކޮންމެ ކުއްޖެއް ވެސް އެ ކުއްޖެއްގެ އައިޑީ ކާޑު ހޯދާލަން އެބަޖެހޭ. ތިކުދިންގެ އައިޑީ ކާޑާ އަދި ދިވެހި 6 ފޮތް ނަގާ ވަރަށް އަވަހަށް ތައްޔާރުވެލަން އެބަޖެހޭ. ތިކުދިންގެ އައިޑީ ކާޑު ފަސޭހައިން ލިބެން ނެތްނަމަ، ގޭގަ އުޅޭ އެހެން ފަރާތެއްގެ އައިޑީ ކާޑު ހޯދާލިޔަސް ހަމަ އެންމެ ރަނގަޅު. ކޮބާ، ތައްޔާރު ވެލެވިއްޖެތަ؟ ތިކުދިން އިނގޭތަ އައިޑީ ކާޑުގެ އިތުރުން ޕާސްޕޯޓް މީ ކިހާ މުހިއްމު އެއްޗެއްކަން؟ ރާއްޖެއިން ބޭރަށް ދާނަމަ، ތިކުދިން ކޮންމެހެންވެސް ޕާސްޕޯޓް އެބަ ގެންދަން ޖެހޭ ދޯ؟ އަދި މީގެ އިތުރުން ވަރަށް މުހިއްމު ކާޑުތައް އެބަ ހުރި. އޭގެ ތެރޭގަ ކޭޝް ކާޑް. މީ ތިކުދިންގެ އަތުގަ ނެތްނަމަވެސް ތިކުދިންގެ މަންމަމެން ވަރަށް ރައްކާތެރިކޮށް ފޮރުވައިގެން ގެންގުޅޭ ކާޑެއް ދޯ؟ އަދި ލައިސަންސް ކާޑަކީ ވެސް ތިކުދިންގެ މަންމަމެން، ބައްޕަމެން، ބޭބެމެން ގެންގުޅޭ ކާޑުތައް ދޯ؟ މި ކާޑުތަކުގެ އިތުރުން ކޮންކޮން ކާޑުތަކެއް ތިކުދިންނަށް އިނގެނީ؟ ވަރަށް ގިނަ ކާޑުތައް ހުރޭ ދޯ؟ އޭގެ ތެރޭގަ އޮފީސް ކާޑް، ދަތުރު ކާޑު، އަދި ކްލަބް ކާޑު، އަދި މިނޫނަސް ވަރަށް ގިނަ ކާޑުތައް ހުރޭ. ތިކުދިން އިނގޭތަ މި ކާޑުތައް ލިބެނީ ކިހިނެއްކަން؟ މި ކާޑުތައް ލިބެނީ ކޮން ކަމެއް ކޮށްގެންކަން؟ ގައިމުވެސް ވަކި އޮނިގަނޑަކަށް އޮންނަ އެއްޗެއް ފުރައިގެން ދޯ މި ކާޑުތައް ލިބެނީ. އަނެއްކާ އެއީ ސިޓީއެއްބާ މި ކާޑުތައް ދޫކުރާ އޮފީސްތަކަށް މި ލަނީ؟ ސިޓީ ވެސް އޮންނަނީ ވަކި އޮނިގަނޑަކަށްނު. ނޫ ދޯ؟ ފޯމެއް ފުރިހަމަ ކުރަނީ ދޯ؟ ދެން ހިނގާ ދޯ މިއަދުގެ ފިލާވަޅުގެ އުނގެނުމުގެ ބޭނުމަކީ ކޮބައިތޯ ބަލާލަން. މިއަދުގެ ފިލާވަޅުގެ އުނގެނުމުގެ ބޭނުމަކީ އަމިއްލަ މައުލޫމާތު ހިމަނައިގެން ފޯމް ފުރަން. މިއަދުގެ ފިލާވަޅު ނިމިގެން ދާއިރު، ތި ހުރިހާ ކުދިންނަށް މިއަދުގެ ފިލާވަޅު ކާމިޔާބު ކުރެވިގެން ދާނީ، ތި ކުދިންގެ އަމިއްލަ ޒާތީ މައުލޫމާތު ހިމަނައިގެން ވަކި އޮނިގަނޑަކަށް އޮންނަ ފޯމެއް ފުރިހަމަ ކުރުމުން. އެހެންވެ، މިއަދުގެ ފިލާވަޅު ކިޔައިދެމުން ދާ ގަޑީގަ ތި ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅަށް ބަލަމުން އަޑުއަހަމުން ގެންދަން ވާނީ އިނގޭ. އޭރުން މިއަދުގެ ފިލާވަޅު ނިމިގެން ދާއިރު ތި ހުރިހާ ކުދިންނަށް ވެސް ފޯމެއް ފުރަން މިސްއާއެކު ދަސްކޮށްލެވޭނެ ދޯ؟ ކޮން ކުދިންނެއް މިހާރު ފޯމް ފުރާ އުޅެނީ؟ މަންމަމެން ދޯ ފޯމް ފުރައިދެނީ؟ ހިނގާ ދޯ ދެން ކުރިއަށް އޮތް ވީޑިއޯ ބަލާލަން. އޭރުން ފޯމް ފުރުމަކީ ތިކުދިންނަށް ވެސް ކުރެވިދާނެ ކަމެއްކަން ތިކުދިންނަށް އެނގިގެން ދާނެ. މިހާރު މި ފޯމު ތިންވަނަ ފަހަރަށް މި ފުރަނީ. ޕާސްޕޯޓެއް ހެދުމަށްޓަކާ މި ފޯމު ތިންވަނަ ފަހަރު ފުރާއިރުވެސް ކޮންމެ ފަހަރަކުވެސް މި ފޯމު މި ބާތިލް ވަނީ. ހައިރާންވެ އަންތަރީސް ވެއްޖެ. ދެން މިކަން ކުރަން އެނގޭ މީހަކު ލައްވާ މިކަން ކުރުވަން ޖެހޭނެ. ދަރިފުޅު ކޮންތާކު ދަނީ؟ އައިސްބަލަ މި ކާފަޔަށް މި ޕާސްޕޯޓް ފޯމް ފުރާލަދެވޭތޯ މަސައްކަތް ކޮށްދީބަ. މި އެއްގޮތަކަށް ވެސް ރަނގަޅަށް ނުފުރިގެން މި އުޅެނީ. ބަލާލާ މަސައްކަތް ކޮށްލީމަ ފުރޭނެ. ކާފާ، މިތަން ކޮން ވައްތަރު ޕާސްޕޯޓެއް ބޭނުންވަނީ؟ މީތި ރަނގަޅުވާނެއްނު. ކާފާ، މިތާ ސޮއިކޮށްލާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު. އިރާދަކުރެއްވިއްޔާ ދެން ހަމަ ގައިމުވެސް މި ފޯމު ބާތިލެއް ނުވާނެއްނު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑަށް މިހާރު އިނގޭ ޕާސްޕޯޓް ފޯމް ފުރަން. ތިކުދިންނަށް ވެސް މިކަން ކުރެވޭނެ. ކޮން ކަމެއް ތިކުދިންނަށް މި ވީޑިއޯއިން ފާހަގަ ކުރެވުނީ؟ ފޯމެއް ފުރާލުމަކީ އެހާ އުނދަގޫ ކަމެއް ނޫންކަން ދޯ؟ އެއީ ތިކުދިންނަށް ވެސް ކުރެވިދާނެ ކަމެއްކަން އެ ދަރިވަރު އެ ހާމަކޮށްދިނީ. ތިކުދިން ވެސް ވާނެ އިނގޭ ގޭގަ އުޅޭ މަންމަމެން، މާމަމެންނަށް މިގޮތަށް ފޯމް ފުރާލަދިނުމުގަ އެހީތެރިކަން ފޯރުކޮށްދޭން. އިނގޭ ކުދިން؟ ތިކުދިންނަށް އިނގޭތަ؟ ފޯމް ފުރުމުގެ ވަރަށް ގިނަ ހާލަތްތަކެއް އެބަހުރި. މީގެ ތެރެއިން މިސް މި ކިޔާލަދެނީ ބައެއް ހާލަތްތައް. ކާކުކަން އަންގައިދިނުމުގެ ކާޑު އަދި ހިދުމަތުގެ ކާޑު ހެއްދުމަށް ފޯމް ފުރަން. މީގެ ތެރޭގަ ކުރިން މިސް މި ދައްކާލި ލައިސަންސް ކާޑް، އައިޑީ ކާޑް، މިފަދަ ކާޑުތައް ހިމެނޭ. ތަފާތު އިދާރާތަކުގެ ހިދުމަތް ހޯދުމަށްވެސް ފޯމް ފުރަން. މިސާލަކަށް ތިކުދިން ދިރިއުޅޭ ގެޔަށް އިންޓަނެޓްގެ ހިދުމަތް މިލަނީ. އެހެންވެއްޖެނަމަ، ފޯމަކުން އެ ހިދުމަތަށް އެދިގެން ހިދުމަތް މި ލެވެނީ. ތިމާގެ އަމިއްލަ މައުލޫމާތު އެހެން ފަރާތަކާ ހިއްސާ ކުރުމަށްވެސް ފޯމެއް ހުށައަޅަން އެބަޖެހޭ. މިސާލަކަށް ތިކުދިންގެ ދައްތަމެން ނުވަތަ ބޭބެމެން ވަޒީފާޔަކަށް ނުވަތަ ކޯހަކަށް އެދޭ ނަމަވެސް، އެ ފަރާތްތަކުގެ މައުލޫމާތުތައް އެބަޖެހޭ ފޯމަކުން އެ އިދާރާޔަކަށް ހުށައަޅަން. ކުރެވޭ ސާވޭއަކަށް ބޭނުންވާ މައުލޫމާތު އެއްކުރުމަށްވެސް ފޯމަކުން އެ މައުލޫމާތުތައް މި ހޯދަނީ. ސާވޭގެ ނަތީޖާ ދެނެގަތުމަށް ފޯމެއް ފުރައިގެން މި މައުލޫމާތުތައް ހޯދަނީ. މިއިން ކޮންމެ ހާލަތެއްގަ ފޯމެއް ފުރި ނަމަވެސް، އެ ކަމަކާ ގުޅޭ ފޯމެއް ފުރިހަމަ ކުރަން ޖެހޭނެ. ދެން ހިނގާ ދޯ ބަލާލަން ފޯމުގެ ބައެއް ވައްތަރުތައް. އެކިއެކި ހިދުމަތްތަކަށް އެދި ހުށައަޅާ ވަރަށް ގިނަ ފޯމްތައް ހުރޭ ދޯ؟ އޭގެ ތެރެއިން މިސް މި ދައްކާލަނީ ބައެއް ވައްތަރުތަކުގެ ފޯމްތައް. ލައިސަންސަށް އެދޭ ފޯމް. ކުރިން މިސް ދައްކާލީމެއް ދޯ ލައިސަންސް ކާޑު. އެ ކާޑު ލިބެނީ މި ފޯމް ހުށައަޅައިގެން. ތިކުދިންގެ މަންމަމެން އަދި ބައްޕަމެން ވެސް ލައިސަންސް ނަގަން ބޭނުންނަމަ ޖެހޭނީ މި ފޯމު ހުށައަޅަން. ދެން މިއޮތީ ޕާސްޕޯޓަށް އެދޭ ފޯމު. ތިކުދިން އަތުގަ ޕާސްޕޯޓް އޮވޭނު ދޯ؟ ކުރިން މިސް ދައްކާލީމެން ތިކުދިންނަށް ޕާސްޕޯޓު ވެސް. ޕާސްޕޯޓް ލިބޭނީ މި ފޯމް ފުރިހަމަކޮށް، މި ފޯމާއެކު ހުށައަޅަންޖެހޭ ތަކެތި ހަމަޔަށް ހުށައެޅުމުން. ދެން މިއޮތީ ޑެބިޓް ކާޑަށް އެދޭ ފޯމު. މިސް ދައްކާލީމެން ދޯ ތިކުދިންނަށް ކޭޝް ކާޑު. އެ ކާޑު ލިބޭނީ މި ފޯމް ހުށައެޅުމުން. ދެން މިއޮތީ އައިޑީ ކާޑަށް އެދޭ ފޯމު. ތި ހުރިހާ ކުދިން އަތުގަ ވެސް އޮވޭ ދޯ އައިޑީ ކާޑު؟ ހުރިހާ ކުދިންނަށް ވެސް އައިޑީ ކާޑް ލިބެނީ މި ފޯމް ފުރިހަމަކޮށް ހުށައެޅުމުން. މިހާރު ތިކުދިންނަށް ފޯމްތަކުގެ ބައެއް ވައްތަރުތައް ފެނިއްޖެ ދޯ؟ ދެންމެ މިސް މި ދައްކާލި ފޯމްތަކުގެ ތެރެއިން ބައެއް ފޯމްތަކަކީ ކުރިން ތިކުދިންނަށް ފެނިފަ ހުރި ފޯމްތައް ދޯ؟ މިއިން ކޮންމެ ކަހަލަ ފޯމެއް ފުރި ނަމަވެސް، ފޯމް ފުރުމުގަ ސަމާލުކަން ދޭންޖެހޭ ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބަހުރި. ތިކުދިން ވިސްނާލަބަލަ، ކޮންކޮން ކަންތައްތަކަކަށްތޯ ސަމާލުކަން ދޭންޖެހެނީ ފޯމެއް ފުރުމުގަ؟ ދެން ހިނގާދޯ ބަލާލަން، ތިކުދިން ތި ވިސްނި ވިސްނުމާ މިސް ފާހަގަކުރި ނުކްތާތަކާ ދިމާވޭތޯ ބަލާލަން. ފޯމް ފުރުމަށް ދީފަވާ އިރުޝާދުތައް ރަނގަޅަށް ކިޔާށޭ. ކަމެއް ކުރާނެ ގޮތުގެ އިރުޝާދު ނުކިޔާ ކިހިނެއްދޯ އެކަމެއް ރަނގަޅަށް ކުރާނީ؟ އެހެންވެގެން އިރުޝާދު ކިޔަން ބުނެފައި ވަނީ. ކަޅު ނުވަތަ ނޫކުލައިގެ ދެލި ނުފޭދޭ ގަލަމެއް ބޭނުން ކުރާށޭ. ދެލި ފޭދޭ ގަލަމެއް ބޭނުންކޮށްފިނަމަ ކިހިނެއް ވާނީ؟ އަކުރުތައް ފެވި އެކުވާ ގޮތް ވާނެ. ފޯމްގަ ހިމަނާ މައުލޫމާތަކީ ޞައްޙަ މައުލޫމާތަށް ވާން އެބަޖެހޭ. ތިކުދިންގެ އެންމެ ޞައްޙަ މައުލޫމާތު ލިބޭނީ ކޮންތާކުން؟ އައިޑީ ކާޑުން. ފޯމުގަ ފުރިހަމަ ކުރަންޖެހޭ ހުރިހާ ބައެއް އެބަޖެހޭ ފުރިހަމަ ކޮށްލަން. ފުރިހަމަ ނުކުރާ ފޯމްތަކަށް ކިހިނެއް ވާނީ؟ ބާތިލް ވާނީ ދޯ؟ ފޯމްގަ ހުށައަޅަން ބުނެފަވާ ތަކެތި ހަމަޔަށް ހުށައަޅަން އެބަޖެހޭ. މިސާލަކަށް ތިކުދިން ޕާސްޕޯޓެއް ހައްދަން ފޯމެއް މި ފުރަނީ. ތިކުދިން އެބަޖެހޭ ދޯ ޕާސްޕޯޓް ފޯމާއެކު ޕާސްޕޯޓް ސައިޒްގެ ފޮޓޯ ހުށައަޅަން. ފޮޓޯ ހުށަ ނާޅައިފިނަމަ ތިކުދިންގެ ޕާސްޕޯޓުގަ ފޮޓޯ ޖަހާނީ ކިހިނެއް؟ އެހެންވެގެން ފޯމާއެކު ހުށައަޅަން ބުނެފަވާ ތަކެތި ހަމަޔަށް ހުށައަޅަން މިޖެހެނީ. ދެން ތިކުދިން ވިސްނި ނުކްތާތަކާ މިސް މި ފާހަގަކުރި ޕޮއިންޓްތަކާ ކޮންކޮން ކަންތައްތަކެއް ދިމާވަނީ؟ ވަރަށް ގިނަ ކަންތައްތައް ދިމާވޭ ދޯ؟ ދެން ހިނގާދޯ ބަލާލަން ފޯމެއް ފުރާނެ ގޮތް. މިސް މިއުޅެނީ ތިކުދިންނަށް އައިޑީ ކާޑް ފޯމެއް ފުރާނެ ގޮތް ކިޔާލަދޭން. ތި ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅަށް ބަލަމުން އަޑުއަހަމުން ގެންދާތި އިނގޭ. މި ފޯމް ފުރުމުގަ މިސް ބޭނުންކުރާނީ ހިޔާލީ މައުލޫމާތުތަކެއް. މިއީ ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑް ހެއްދުމަށް އެދޭ ފޯމް. ފޯމް ފުރަން ފެށުމުގެ ކުރިން ފޯމުގެ ދެފުށް ވަރަށް ރަނގަޅަށް ބަލާލަން ވާނެ. އެއީ ދެވިފަވާ އިރުޝާދުތައް ދެނެގަތުމުގެ ބޭނުމުގަ. މި ފޯމް ފުރާލަން ވެގެން މިސް މިއުޅެނީ އެންމެ ފުރަތަމަ އޮތް ބަޔަށް ހިނގާދޯ ބަލާލަން. މި ބައިގަ މި ފުރިހަމަކޮށްލަނީ ފޯމް ފުރާ ފަރާތް ދިރިއުޅޭ އެޑްރެސް، އެއަށްފަހު ގުޅޭނެ ފޯން ނަންބަރެއް މި ލިޔެލަނީ. ދެން ފޯމު ފުރާ ބޭނުން މިތާނގަ މި ލިޔެލަނީ. މީ އަލަށް ކާޑު ހެއްދުމަށް ފުރާ ފޯމަކަށް ވާތީ މިތަނުގަ މިސް މި ފާހަގަލަނީ. އޭގެ ބަދަލުގަ މުއްދަތު ހަމަވެގެން ނުވަތަ ހަލާކުވެގެން ކާޑު ހައްދާނަމަ މީން އެކަމަކާ ގުޅޭ ތަނެއްގަ ފާހަގަލައިގެން ކުރިއަށް ގެންދެވިދާނެ. ދެން ހިނގާދޯ ފޯމްގެ ދެން އޮތް ބަޔަށް ބަލާލަން. މީ ކާޑު ހައްދާ ފަރާތުގެ އަމިއްލަ މައުލޫމާތުތައް ފުރިހަމަ ކުރަންވީ ބައި. ފުރަތަމަ މިއޮތީ ކާޑު ހައްދާ ފަރާތުގެ އައިޑީ ކާޑް ނަންބަރު ލިޔެލަން. ދެން އެއަށްފަހު ފުރިހަމަ ނަން ދިވެހިން މި ލިޔެލަނީ. ދެން ފުރިހަމަ ނަން އިނގިރޭސިން ލިޔެލަނީ. އެއަށްފަހު އާއްމު ނަން މި ލިޔެލަނީ. ދެން ޖިންސް ބަޔާން ކުރުމަށްފަހު އުފަން ވީ މީލާދީ ތާރީހު މި ލިޔެލަނީ. ދެން އުފަން އަތޮޅާއި ރަށް ލިޔެލުމަށްފަހު ރަޖިސްޓްރީވެފައިވާ އަތޮޅާއި ރަށް މި ލިޔެލަނީ. ދެން ރަޖިސްޓްރީވެފައިވާ ދާއިމީ އެޑްރެސް މި ލިޔެލަނީ. ދެން މިއޮތީ ކާޑު ހައްދާ ފަރާތުގެ މައިންބަފައިންގެ މައުލޫމާތުތައް ފުރިހަމަ ކުރަން. މީ 18 އަހަރުން ދަށުގެ ކުދިން ކާޑު ހައްދާނަމަ މި ބައި ފުރިހަމަ ކުރާނީ. ފުރަތަމަ މިއޮތީ ބައްޕަގެ މައުލޫމާތު، ބައްޕަގެ އައިޑީ ކާޑް ނަންބަރ ލިޔެލުމަށްފަހު ބައްޕަގެ ފުރިހަމަ ނަން މިތާ ލިޔެލާނީ. ދެން ބައްޕަގެ ދާއިމީ އެޑްރެސް ލިޔެލާނީ. އެއަށްފަހު މަންމަގެ މައުލޫމާތުތައް މިއޮތީ މަންމަގެ އައިޑީ ކާޑް ނަންބަރ ލިޔެލުމަށްފަހު މަންމަގެ ފުރިހަމަ ނަން ދެން ދާއިމީ އެޑްރެސް ލިޔެލާނީ. ދެން މިއޮތީ ބައްޕަ ފަރާތު ކާފަގެ މައުލޫމާތުތައް. ކާފަގެ ފުރިހަމަ ނަން، އެއަށްފަހު ކާފަގެ ދާއިމީ އެޑްރެސް މި ލިޔެލަނީ. މިހާ ހިސާބުން ފޯމުގެ މި ބައި ފުރިހަމަކޮށް މި ނިމުނީ. މި ބައިގަ މި ފުރިހަމަ ކުރަނީ މައުލޫމާތު ބަދަލުވެގެން އައިޑީ ކާޑު ހައްދާނަމަ، މި ބަދަލުވި މައުލޫމާތެއް މިތަނުގަ ފާހަގަލުމަށްފަހު، ކުރީގަ މައުލޫމާތު އޮތް ގޮތް މިތާނގަ މި ލިޔެލަނީ. މި ފޯމަކީ މީން ކަމެއް ދިމާވެގެން ފުރިހަމަކުރާ ފޯމަކަށް ނުވާތީ މި ފޯމުގަ މި ބައި ފުރިހަމަ ނުކޮށް ދޫކޮށްލީ. މި ބައި ފުރިހަމަ ކުރާނީ 18 އަހަރުން ދަށުގެ ކުދިން ކާޑު ހައްދާނަމަ. ތި ކުދިން ކާޑު ހައްދާނަމަ މި ބައި ފުރިހަމަ ކޮށްލަން ޖެހޭނެ ދޯ؟ މި ބައިގަ މިއޮތީ ބަލަދުވެރިޔާ ނުވަތަ ބެލެނިވެރިޔާގެ މައުލޫމާތު. ފުރަތަމަ ބެލެނިވެރިޔާގެ ފުރިހަމަ ނަން މިތާނގަ މި ލިޔެލަނީ. އެއަށްފަހު ހުރި ގާތްކަން، ދެން އެޑްރެސް ލިޔެލުމަށްފަހު އައިޑީ ކާޑް ނަންބަރ މި ލިޔެލަނީ. ދެން ސޮއިކޮށްލުމަށްފަހު ގުޅޭނެ ފޯން ނަންބަރެއް މި ލިޔެލަނީ. މީ 18 އަހަރުން މަތީގެ ފަރާތަކުން އަލަށް ކާޑު ހައްދާނަމަ ފުރިހަމަ ކޮށްލަން ޖެހޭ ބައެއް. އެގޮތުން މިތާނގަ މި ބަޔާން ކުރަނީ ދެ ހެކިންގެ މައުލޫމާތު. ހެކިންގެ އައިޑީ ކާޑް ނަންބަރ އަދި ހެކިވެރިޔާގެ ސޮއި އަދި ނަން މިތާނގަ މި ލިޔެލަން ޖެހެނީ. މި ފޯމަކީ 18 އަހަރުން ދަށުގެ ކުއްޖެއް އަލަށް ކާޑު ހައްދަން ފުރިހަމަ ކުރާ ފޯމަކަށް ވާތީ، މި ފޯމުގަ މި ބައި ފުރިހަމަ ކުރާކަށް ނުޖެހޭނެ. ހިނގާ ފޯމްގެ ދެން އޮތް ބައި ބަލާލަން. މީ ފޯމްގެ އެންމެ ފަހު ބައި. މިތަން ތިކުދިން ކިޔާލުމަށްފަހު ތާރީހު ލިޔެލާނީ. އެއަށްފަހު ސޮއިކޮށްލާނީ. 10 އަހަރުން ދަށުގެ ކުދިންގެ ބަދަލުގަ ސޮއިކުރަނީ އެކުދިންގެ ބެލެނިވެރިން. މިތާނގަ ބެލެނިވެރިޔާ ސޮއިކޮށްލާނީ. އެއަށްފަހު ބެލެނިވެރިޔާގެ ނަން އަދި އިނގިލީގެ ނިޝާން ޖަހާލުމާއެކު މި ފޯމް ފުރިހަމަކޮށް މި ނިމުނީ. ކޮބާ، ވަރަށް ފަސޭހަ ދޯ ފޯމެއް ފުރާލަން؟ މިހާރު ތި ހުރިހާ ދަރިވަރުންނަށް ވެސް ފޯމެއް ފުރާލަން އެނގޭނެ ދޯ؟ ތިކުދިންނަށް އެނގޭތަ މިގޮތަށް ފޯމް ފުރާއިރު މި ފޯމްތައް ލިބެން ހުންނަނީ ކޮންތާކުންކަން؟ ހަމަ ގައިމުވެސް އެ ހިދުމަތެއް ދޭ އޮފީހަކުން، އެ އޮފީހަކުން ދޭ ހިދުމަތަކާ ގުޅޭ ފޯމްތައް ލިބެން ހުންނާނެ ދޯ؟ އެހެން ގޮތަކުން ފޯމް ލިބޭކަން ތިކުދިންނަށް އެނގޭތަ؟ އޮންލައިންކޮށް ފޯމް ހޯދާލެވޭ ދޯ؟ މިސް ކިޔާލަދޭނަން އޮންލައިންކޮށް ފޯމެއް ހޯދާލާނެ ގޮތް ތިކުދިންނަށް. ފުރަތަމަ ތިކުދިން ގޫގަލް ސަރޗުގަ އެ އޮފީހެއްގެ ނަން ލިޔެލާނީ. ދެން އެއަށްފަހު އެ އޮފީހެއްގެ ވެބްސައިޓަކަށް ދާނީ. ތިކުދިންނަށް ނަމޫނާއަކަށް މިސް މި ދައްކާލަނީ ޕާސްޕޯޓް ފޯމެއް ހޯދާލާނެ ގޮތް. އެހެންވެގެން ގޫގަލް ސަރޗުގަ މިސް މި ލިޔެލަނީ މޯލްޑިވްސް އިމިގްރޭޝަން. މިހާ ހިސާބުން އިމިގްރޭޝަންގެ ވެބްސައިޓަށް ވަދެލެވޭނެ. އިމިގްރޭޝަންގެ ވެބްސައިޓަށް ވަދެލުމަށްފަހު މިސް މި ބަލާލަނީ ފޯމްތައް ކޮބައިތޯ. އާންމުކޮށް ފޯމްތައް ހުންނަނީ ޑައުންލޯޑްސް ބައިގަ ދޯ؟ އެހެންވެގެން މިސް ޑައުންލޯޑް ބަޔަށް މި ވަދެލަނީ. އިނގޭ ކުދިން. ޑައުންލޯޑްސް ބަޔަށް ވަދެލިއިރު މިހިރީ ދޯ ފެންނަން އިމިގްރޭޝަނުން ދޭ ހުރިހާ ހިދުމަތްތަކަކާ ގުޅޭ ފޯމްތައް. ދެން މިތަނުން ޕާސްޕޯޓް ފޯމް މި ކްލިކް ކޮށްލަނީ. އިނގޭ؟ މިއޮތީ ދޯ ޕާސްޕޯޓަށް އެދޭ ފޯމް. ދެން ތިކުދިން ބޭނުންނަމަ ޕާސްޕޯޓަށް އެދޭ ފޯމް ޑައުންލޯޑް ކޮށްލަން މިގޮތަށް ޑައުންލޯޑް ކޮށްލެވޭނެ. އިނގޭ؟ ޑައުންލޯޑް ކޮށްލާއިރު ތިކުދިން ބޭނުން ތަނަކަށް، ކޮމްޕިއުޓަރުގެ ބޭނުން ތަނަކަށް ސެލެކްޓް ކޮށްލާފަ ސޭވް ކޮށްލެވޭ ދޯ؟ މިހާ ހިސާބުން މިއޮތީ ފޯމް ޑައުންލޯޑް ކޮށްލެވިފަ. ވަރަށް ފަސޭހަ ދޯ ފޯމެއް ޑައުންލޯޑް ކޮށްލަން. މިގޮތަށް އޮންލައިންކޮށް ފޯމްތައް ޑައުންލޯޑް ކޮށްލައިގެން ލިބެން ހުރިއިރު، ވަރަށް ގިނަ ފޯމްތައް ހުރޭ އޮންލައިންކޮށް ފުރާލައިގެން ވެސް ހިދުމަތްތައް ލިބެން. އޭގެ ތެރޭގަ ވިޔަފާރި ކުރުމަށާ އެހެނިހެން ވަރަށް ގިނަ ބޭނުންތަކަކަށް ވެސް އޮންލައިންކޮށް ފޯމް ފުރައިގެން ހިދުމަތް ލިބެން ހުރޭ. އަދި ހާއްސަކޮށް ހާއްސަ ހާލަތްތަކުގަ މި ޖެހެނީ އޮންލައިންކޮށް ފޯމެއް ފުރައިގެން ހުއްދަ ހޯދަން. އޭގެ ތެރޭގަ ލޮކްޑައުންގެ ހާލަތްތަކުގަ ވިޔަފާރި ކުރުމަށާ ބޭރަށް ދިޔުމަށް މި ޖެހެނީ އޮންލައިންކޮށް ފޯމެއް ފުރައިގެން ހުއްދަ ހޯދަން. ހިނގާތޯ ބަލާލަން އޮންލައިންކޮށް ފޯމެއް ފުރާނެ ގޮތް. ދަރިފުޅު، މަންމަ ބޭރަށް ދާން ހުއްދައެއް ނަގާދީބަލަ. މި ފޯމަކީ ޕޮލިސް އޮންލައިން ޕާމިޓް ހުއްދައަށް އެދި ހުށަހަޅާ ފޯމް. މި ފޯމްގަ މިއޮތީ ދެ ބައެއް. އެއީ ލޯކަލް އަދި ފޮރިން. ފޮރިން ބައި މި ފުރިހަމަކޮށްލަނީ ރާއްޖެއިން ބޭރު މީހަކު މި ފޯމް ފުރައިގެން ހުއްދަ ހޯދާނަމަ. ދިވެއްސަކު މި ފޯމް ފުރާނަމަ މި ފުރިހަމަކޮށްލަނީ ލޯކަލް ބައި. މިފަހަރު މި އުޅެނީ ދިވެއްސަކު މި ފޯމް ފުރިހަމަކޮށްލަން. އިނގޭ؟ ފުރަތަމަ މިއޮތީ އަތޮޅު ނުވަތަ ސިޓީ، އެމީހަކު ދިރިއުޅޭ އަތޮޅު ނުވަތަ ސިޓީ. މީ މާލެ ސިޓީން ފުރާ ފޯމަކަށްވާތީ މާލެ ސިޓީ މި ސެލެކްޓް ކޮށްލީ. އެއަށްފަހު ތިކުދިންނަށް ފެނޭތަ ކެޓަގަރީ އޮއްވަ؟ މިތަނުން އެ ހުއްދައިން ހޯދާ ކެޓަގަރީއެއް ސެލެކްޓް ކޮށްލާނީ. މީ ޝޮޕިން ޕާމިޓަކަށް އެދި ނަގާ ހުއްދަޔަކަށް ވާތީ ޝޮޕިން ޕާމިޓް މި ސެލެކްޓް ކޮށްލީ. އެއަށްފަހު ދެން މިއޮތީނު މޮބައިލް ނަންބަރު ލިޔެލަން ދޯ؟ އެއީ ހުއްދަ ނަގާ ފަރާތެއްގެ މޮބައިލް ނަންބަރު މިތާ ލިޔެލާނީ. ތިކުދިންގެ މާމަމެން ނުވަތަ މަންމަމެން ނަމުގަ މި ހުއްދަ ނަގާނަމަ މިތާނގަ ލިޔެލާނީ އެ ފަރާތެއްގެ މޮބައިލް ނަންބަރު. އިނގޭ ކުދިން؟ ދެން މިއޮތީނު އައިޑީ ކާޑް ނަންބަރު ޖަހާލަން ދޯ؟ ފެނޭތަ ތިކުދިންނަށް؟ މިތާ ލިޔެލާނީ ހުއްދަ ނަގާ ފަރާތެއްގެ އައިޑީ ކާޑް ނަންބަރު. އައިޑީ ކާޑް ނަންބަރު ލިޔެލުމަށްފަހު މިއޮތީނު ގޮޅިއެއް ދޯ؟ މިތަނަށް ތިކުދިން ކްލިކް ކޮށްލާނީ. އިނގޭ؟ އެއަށްފަހު ތިކުދިން މަޑުކޮށްލާނީ ހެޔޮ ފާހަގަ އަންނަންދެން. އެއަށްފަހު ގެޓް އޯޓީޕީއަށް ތިކުދިން ދާނީ. މިތަނަށް ތިކުދިން ކްލިކް ކޮށްލާނީ އިނގޭ. ދެން އެއަށްފަހު ތިކުދިން ކުރިން ޖެހި ފޯނު ނަންބަރަށް އަންނާނެ ޕޮލިހުން އޯޓީޕީއެއް އިނގޭ. އެއީ ވަން ޓައިމް ޕާސްވޯޑެއް. އެ ޕާސްވޯޑް މިތާނގަ ލިޔެލާނީ. ޕާސްވޯޑް ލިޔެލުމަށް ފަހު ވެރިފައި އޯޓީޕީއަށް ތިކުދިން މިތަނަށް ކްލިކް ކޮށްލާނީ. މިހާ ހިސާބުން ދެން މި އަންނަނީ ހުއްދަ ނަގާ ފަރާތާ ބެހޭ އިތުރު މައުލޫމާތުތަކެއް ފުރިހަމަ ކުރަން ދޯ. އެގޮތުން ހުއްދަ ނަގާ ފަރާތް ދިރިއުޅޭ އަވަށް އެބަޖެހޭ މިތަނުން ސެލެކްޓް ކޮށްލަން. މީ ހުޅުމާލެ ނަގާ ހުއްދަޔަކަށް ވާތީ ހުޅުމާލެ މި ސެލެކްޓް ކޮށްލީ. އިނގޭ ކުދިން، ތިކުދިންނަށް ފެނޭތަ އެޑްރެސް ލިޔެލަން މިތަނުގަ އޮއްވަ؟ މިތަނުގަ ލިޔެލާނީ ތިކުދިންގެ އެޑްރެސް އިނގޭ، ހުއްދަ ނަގާ ފަރާތެއްގެ އެޑްރެސް. ދެން އެއަށްފަހު ހުއްދަ ނަގާ ފަރާތެއް ދިރިއުޅޭ ފްލޯ މިތާނގަ ސެލެކްޓް ކޮށްލާނީ އިނގޭ. އެއަށްފަހު ދެން މި ޖަހާލަނީ މިތާނގަ އެޕާޓްމަންޓް ނަންބަ. އެޕާޓްމަންޓް ނަންބައެއް ނެތްނަމަ މިތާނގަ އެންއޭ އެހެން ޖަހާލީމަ ރަނގަޅުވާނެ. ދެން އެއަށްފަހު މިއޮތީ ނުދޯ މީޓާ ނަންބަ ޖަހަން ދޯ؟ ސްޓެލްކޯ މީޓާ ނަންބަ މިތާނގަ ޖަހާލާނީ. އެ ކުއްޖަކު ދިރިއުޅޭ ގެއެއް ނުވަތަ އެޕާޓްމަންޓުގެ ސްޓެލްކޯ މީޓާ ނަންބަ މިތާނގަ މި ލިޔެލަނީ އިނގޭ. ދެން މީޓާ ނަންބަ ޖަހާލުމަށްފަހު މިއޮތީނު ވެހިކަލް ނަންބަ ޖަހާލަން ދޯ؟ ވިޔަފާރި ކުރުމަށް ދަނީ ވެހިކަލްއެއްގަ ނަމަ، ވެހިކަލް ނަންބަ މަންމަމެން ބައްޕަމެންގެ ވެހިކަލް ނަންބަ މިތާ މި ޖަހާލަނީ. އެއީ މިއޮތް ފޯމެޓަށް މިތަނުގަ ލިޔެލަނީ. އެއަށްފަހު ދެން މިދަނީ މި ސޭވް ބަޓަންއަށް. އެއަށްފަހު ސޭވްއަށް ތިކުދިން ކްލިކް ކޮށްލުމާއެކު މި ފޯމު ފުރާ ނިމުނީ އިނގޭ. ލިބުނީ ދޯ؟ ޝުކުރިއްޔާ. ކޮބާ؟ ވަރަށް ފަސޭހަ ދޯ އޮންލައިންކޮށްވެސް ފޯމެއް ފުރިހަމަކޮށްލަން. މިހާރު ތި ހުރިހާ ކުދިންނަށްވެސް އޮންލައިން ފޯމެއްވެސް އަދި ކަރުދާސް ފޯމެއްވެސް ފުރިހަމަކޮށްލުމަކީ އެއްވެސް ކަމެއް ނޫން ދޯ؟ ތިކުދިން ފޯމެއް ފުރާލަން ތައްޔާރުތަ؟ ހިނގާ ދޯ ފޯމެއް ފުރާލަން. ދެން އޮތީ މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން ކުރާނެ މަސައްކަތް. ތިކުދިންގެ ދިވެހި ހާފޮތް ހުޅުވާލަންވީ. ދިވެހި ހާފޮތުގެ 148 ވަނަ ސަފްހާގަ މިއޮތް ފޯމަށް ތިކުދިން ވަރަށް ރަނގަޅަށް ބަލާލަންވީ. މި ފޯމު ފުރިހަމަ ކުރަން ވާނީ ދެވިފަވާ އިރުޝާދާ އެއްގޮތަށް. މިސް ކިޔާލަދޭނަން ފޯމުގެ އެކިއެކި ބައިތައް ވަކިވަކިން. މިސް ކިޔާދެމުން ދާއިރު ތިކުދިން އަޑުއަހަމުން ބަލަމުން ތިކުދިންގެ އަމިއްލަ މައުލޫމާތުތައް ފުރިހަމަ ކުރަމުން ގެންދަން ވާނެ. އިނގޭ ކުދިން؟ ތައްޔާރުތަ ފޯމް ފުރާލަން؟ ހިނގާ ދޯ ފޯމް ފުރާލަން. މީ ތިކުދިންގެ އަމިއްލަ ނަމުގަ އެކައުންޓެއް ހުޅުވުމަށް ފުރިހަމަ ކުރާ ފޯމެއް. މިހާރު ހުރިހާ ކުދިން އަތުގަވެސް އައިޑީ ކާޑެއް އެބައޮތެއްނު ދޯ؟ އެ އައިޑީ ކާޑެއްގަ ވާ މައުލޫމާތުތައް މިތާނގަ ފުރިހަމަ ކޮށްލާނީ. އިނގޭ ކުދިން؟ މިއޮތީ ސެކްޝަން 1، އެއީ އަމިއްލަ މައުލޫމާތު ފުރިހަމަ ކޮށްލަންވީ ބައި. ފިރިހެން ކުއްޖެއްނަމަ މިތާ އަލްފާލިލް މި ގޮޅީގެ ހެޔޮ ފާހަގަ ލާ އިނގޭ. އަންހެން ކުއްޖެއްނަމަ އަލްފާލިލަށް މި ގޮޅީގެ ހެޔޮ ފާހަގަ ޖަހާލަންވީ. ދެން ތިކުދިންގެ ފުރިހަމަ ނަން އައިޑީ ކާޑުގަ ވާ ގޮތަށް އިނގިރޭސި އަކުރުން މިތާނގަ ލިޔެލަންވީ. ދެން މި ގޮޅީގަ އައިޑީ ކާޑް ނަންބަ ލިޔެލަންވީ. އިނގޭ ކުދިން؟ ޕާސްޕޯޓް ނަންބަ ލިޔެލާނީ ހަމައެކަނި ބިދޭސީން. ތިކުދިން ލިޔެލާނީ ތިކުދިންގެ އައިޑީ ކާޑް ނަންބަ. ދެން މި ގޮޅީގަ ތިކުދިންނާ ގުޅޭނެ ފޯން ނަންބަރެއް ލިޔެލަންވީ. ނިމިއްޖެ ކުދިން. ވަރަށް ރަނގަޅު. ދެން ޕާސް ފްރޭސް މިއޮތީ. އެއީ އަލަށް އެކައުންޓެއް ހުޅުވާތީވެ، މިތާނގަ އެބަޖެހޭ ހަތަރަކާ އަށަކާ ދެމެދުގެ ލަފުޒެއް ލިޔެލަން. އިނގިރޭސި އަކުރު ނުވަތަ ހިސާބު އަދަދުވެސް މިތާނގަ ބޭނުން ކުރެވިދާނެ މި ޕާސް ފްރޭސްގަ އިނގޭ. މީ ސަލާމަތީ ބޭނުންތަކަށް އަދި ކަސްޓަމަރ ދެނެގަތުމަށްވެސް ބެންކުން ބޭނުން ކުރާނެ ޕާސްވޯޑެއް. ކޮބާ ނިމިއްޖެ ކުދިން. ވަރަށް ރަނގަޅު. ދެން މިއޮތީ ސެކްޝަން 2. އެއީ ހުޅުވާ އެކައުންޓްގެ މައުލޫމާތު. ތިކުދިންނަށް މިތަނުން އެބަ ފެނޭނެ ދޯ ދެ ކޮލަމެއް. މީ އެއްވަގުތެއްގަ ދެ އެކައުންޓެއް ހުޅުވާނަމަ މި ދެ ކޮލަމް ފުރިހަމަ ކުރާނެ. މިހާރު މިއުޅެނީ އެންމެ އެކައުންޓެއްނު ދޯ ހުޅުވަން. އެހެންވީމަ މި ބައި އެކަނި ތިކުދިން މިހާރު ފުރިހަމަ ކުރާނެ. އިނގޭ؟ ހުޅުވަން އެދޭ އެކައުންޓުގެ ބާވަތް މިއޮތީ ސޭވިން އެކައުންޓެއްތޯ، ކަރަންޓު އެކައުންޓެއްތޯ، ފިކްސް ޑިޕޮސިޓް އެކައުންޓެއްތޯ. ސޭވިން އެކައުންޓެއްނު ދޯ ހުޅުވާނީ. އެހެންވެ މިތާނގަ ތިކުދިން ހެޔޮ ފާހަގަލާނީ. ދެން މިއޮތީ ފައިސާގެ ބާވަތް. ދިވެހި ރުފިޔާއިންތޯ، ޔޫއެސް ޑޮލަރުންތޯ، ޔޫރޯއިންތޯ އެކައުންޓު ހުޅުވާނީ. ތިކުދިން އެކައުންޓު ހުޅުވާނީ ދިވެހި ރުފިޔާއިންނެއްނު ދޯ؟ އެހެން މިތާނގަ ހެޔޮ ފާހަގަ ލިޔެލަންވީ. ދެން މިއޮތީ ތިކުދިން ފުރަތަމަ ޖަމާކުރާ އަދަދު. މިތަނުގަ ތިކުދިން އެކައުންޓް ހުޅުވުމަށް ފުރަތަމަ ޖަމާކުރާ އަދަދު ލިޔެލަންވީ. އިނގޭ؟ 25,000ށްވުރެ ދަށުގެ އަދަދަކަށް ވާންވާނެ. ދެން މިއޮތީ ޖަމާކުރަން ގޮތެއް ހިޔާރުކުރަން. ޖަމާކުރައްވާ ގޮތެއް ތިކުދިން ހިޔާރުކުރަންވީ. ފައިސާއަކުން ތިކުދިން ދޯ މި ޖަމާކުރަނީ. އެހެންވެ މިތަނުގަ މި ގޮޅީގަ ހެޔޮ ފާހަގަ ލާންވީ. ތިކުދިންނަކީ އެކައުންޓެއް ކުރިން ހުޅުވާފަވާ ކުދިންނަށް ނުވާތީވެ، ތިކުދިންނަކަށް އެކައުންޓަކުން ކެނޑޭ ގޮތަކަށް މިތަނުގަ އެކައުންޓް ނަންބައެއް ނުޖެހޭނެއްނު ދޯ؟ މިހާ ހިސާބުން މިބައި ފުރިހަމަކޮށް މި ނިމުނީ. ސެކްޝަން 3. މިބައިގަ މިއޮތީ އިލެކްޓްރޯނިކް ބޭންކިންގެ ހިދުމަތް. ހުޅުވަން އެދޭ އެކައުންޓުގެ ބާވަތް މިއޮތީ. ކާޑުގެ ބާވަތް މިތާނގަ މިޖެހެނީ ބަޔާންކުރަން. މިތާނގަ މިއޮތީ އެމެރިކަން އެކްސްޕްރެސް އަދި ވިސާ ކާޑު. ވިސާ ކާޑު މި ލިބެނީ ހަމައެކަނި ޔޫއެސް ޑޮލަރ އެކައުންޓްތަކަށް. އެހެންވީމަ ތިކުދިން ދިވެހި ފައިސާއިން އެކައުންޓް ހުޅުވާތީ އެމެރިކަން އެކްސްޕްރެސް މިތާނގަ ތިކުދިން ހެޔޮ ފާހަގަލާނީ. އިނގޭ؟ ދެން ކާޑުގަ ލިޔެފަ އޮންނަން ބޭނުންވާ ނަން އިނގިރޭސި އަކުރުން މިތާނގަ ލިޔެލާނީ. ހުރިހާ ކުދިންނަށް ވެސް ލިޔެލެވިއްޖެތަ؟ ވަރަށް ރަނގަޅު. ދެން މިއޮތީ މޯލްޑިވްސް އިންޓަނެޓް ބޭންކިންއާ ގުޅޭ ބައި. މިތާނގަ މޯލްޑިވްސް އިންޓަނެޓް ބޭންކިންއަށް ލޮގިން ވުމަށް ޔޫޒަރ އައިޑީ އަދި ޕާސްވޯޑް ލިބެން ބޭނުންވާ މޮބައިލް ނަންބަރު އަދި އީމެއިލް އެޑްރެސް މިޖެހެނީ ލިޔެލަން. ތިކުދިންގެ މަންމަމެންގެ މޮބައިލް ނަންބަރު މިތާ ލިޔެލިޔަސް ހަމަ އެންމެ ރަނގަޅު. ދެން މިތާނގަ އީމެއިލް އެޑްރެހެއް ލިޔެލާނީ. މިހާ ހިސާބުން ފޯމްގެ މިބައި ފުރިހަމަކޮށް މި ނިމުނީ. ދެން ހިނގާ ދޯ ދެން އޮތް ބައި ބަލާލަން. މީ ފޯމްގެ އެންމެ ފަހު ބައި. ތިކުދިން މި އިގްރާރު ވަރަށް ރަނގަޅަށް ފަރުވާތެރިކަމާއެކު ކިޔާލުމަށްފަހު، ފޯމް ފުރި ތާރީހު މިތާނގަ ލިޔެލާނެ. އެއަށްފަހު ތިކުދިން މިތާނގަ ތިކުދިންގެ ސޮއިކޮށްލާނެ. މިހާ ހިސާބުން މިއޮތީ މި ފޯމް ފުރިހަމަކޮށް ނިމިފަ. ކޮބާ ކުދިން؟ ފޯމް އެއްކޮށް ނިންމާލީތަ؟ ތިކުދިން ހާދަ މޮޅޭ. ތިކުދިން އިނގޭތަ؟ މިއަދުގެ ފިލާވަޅުގަ ތި ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް ހާއްސަ ތަރިން. އެކި ކުލަކުލައިގެ ތަރިން. ތިން ކޮންމެ ކުއްޖަކީ ވެސް ވަކި ހާއްސަ ކުލައެއްގެ ތަރިއެއް. ތިކުދިން އަމިއްލައަށް ވަޒަންކޮށްލަންވީ މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން ހިމެނުނީ ކޮން ކުލައެއްގެ ތަރިއެއްގަތޯ. ހިނގާ ދޯ ބަލާލަން. މިއަދުގެ ފިލާވަޅުގެ ރަތްކުލައިގެ ތަރިން އަތް ހިއްލާލަބަ. ފޯމް އެއްކޮށް ފުރިހަމަ ކުރި ދަރިވަރުން. ތިކުދިން ވަރަށް މޮޅު. މިއަދުގެ ފިލާވަޅުގެ ރީނދޫ ކުލައިގެ ތަރިން އަތް ހިއްލާލަބަ. ފޯމްގެ ބޮޑު ބައި ފުރިހަމަ ކުރި ދަރިވަރުން. ތިކުދިން ވެސް ވަރަށް މޮޅު. މިއަދުގެ ފިލާވަޅުގެ ނޫކުލައިގެ ތަރިން އަތް ހިއްލާލަބަ. ފޯމުގެ ދެބައިކުޅަ އެއްބައި ފުރިހަމަ ކުރި ދަރިވަރުން. ތިކުދިން ވެސް ވަރަށް މޮޅު. މިއަދުގެ ފިލާވަޅުގަ ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު. އެކަމަކު މިއަދުގެ ފިލާވަޅުގަ ފޯމު ފުރިހަމަކޮށް ނުލެވުނު ދަރިވަރުން މި ފިލާވަޅު ހަނދާން ހުއްޓަ ވާނެ އިނގޭ ފޯމު ފުރިހަމަ ކޮށްލަން. ކުދިން، މިއަދުގެ ފިލާވަޅުން ތިކުދިން ތި ދަސްކުރީ ކޯޗެއް؟ ފޯމް ފުރުމުގަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް؟ ފޯމް ފުރާނެ ހާލަތްތައް؟ އޮންލައިންކޮށް ފޯމެއް ހޯދާލާނެ ގޮތް؟ އޮންލައިންކޮށް ފޯމެއް ފުރާލާނެ ގޮތް؟ އަދި ވަކި އޮނިގަނޑަކަށް އޮތް ފޯމެއް ތިކުދިންގެ އަމިއްލަ މައުލޫމާތު ހިމަނައިގެން ފޯމެއް ފުރަން ވެސް ތިކުދިން ދަސްކޮށްފި ދޯ؟ އެހެންވީމަ މިސް އުއްމީދު ކުރަނީ މިއަދުގެ މި ފިލާވަޅަކީ ތި ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ކާމިޔާބު ފިލާވަޅަކަށް ވެގެން ދިޔަ ކަމަށް. ތިކުދިންނާ ވަކިވެލުމުގެ ކުރިން މިސް ތިކުދިންނަށް ހަނދާންކޮށްލަދޭން ބޭނުންވާ އެހެން ކަމެއް އެބައޮތް. ހުރިހާ ކުދިން ވެސް ގޭގަ ތިއްބަވާ، އޭރުން ރައްކާތެރިވާނީ. ތި ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި ދުޅަހެޔޮ ދުވަސްތަކަކަށް އެދެމުން، އަނެއްކާވެސް ވަރަށް އަވަސް މުސްތަޤްބަލެއްގަ ތިކުދިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިސް ތިކުދިންނާ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު.